42，現代， 現代， 現代人， 現代人。 43，好得，好在，這擺好得你𢯭手。44，項，眠床項睡等，田項做事。 眠床項眠等。 45，意， 盡， 厥屋下意好額。 厥屋下盡有口。 46，以前，下班以前愛交出來。𠊎以前分這先生教。47，一般，一般來講，私立个學校學費較貴。 一般來講，私立个學校學費較貴。 48，一下仔， 一下仔。 這當簡單，一下仔就好咧。 這蓋簡單，一下仔就好咧。 49，一定，你一定愛來參加。這無一定係佢拿去个，你做得問佢。50，有時節，佢有時節會好恬恬仔發譴。51，尤其，班項逐个就當牛，尤其係佢。 班項每一個人都盡牛，尤其係佢。 52，輒， 輒。 阿哥做兵，當輒寫信仔轉來。 阿哥做兵，蓋輒寫信仔歸來。 53，輒輒， 輒輒。 阿公臨暗仔輒輒去過家尞。 阿公臨暗仔輒輒去過家尞。 54，將來，將來个事情還恁久，到時正講。55，其實，其實佢係當省个人。 其實佢係蓋省个人。 56，舊年， 舊年。 舊年買个衫，看著還新新。 舊年買个衫，看著還新新。